우리 애기 불 켜? 알았어 아빠 켤게 네 근데 초가 무슨 초가? 앗 뜨거워 자 시시시작 이백일 축하합니다 이백일 축하합니다 지금 부르면 안되지? 사랑하는 다르게 이백일 축하합니다 시계 불어야지? 아니야 밀어 좀 떨어져서 불어 시계 다시 가까이 가지마 뜨거우니까 빨리 불어 옳지 잘하네 또 또 오 오 오 오 오 오 좋다 아무렇다 오케이 오 오 오 오